వందనకి అందరికీ అందరూ సాయమినరే యేసుక్రీస్తు పెదటే మరోసారి నన్ను మీ అందరికీ వెన్నులారి ఫేస్బుక్ నాన్న ఆహ్వానిస్తున్నాను. నాన్న అందరూ బేలమినే మీ ఆరోగ్యం బేలమిందించే నిజంగా దేవుడు మనల్ని కాపాడడం వినం. చాలామంది కరోనా వైరస్ వాసి ఇంకా రకరకాల చాలా ఇబ్బంది పరుస్తున్నారు, ఎవరు ఇంకా హాస్పిటల్ దాంచినారు, ఇంకా అలా చాలామంది బాధపరుస్తున్నారు. కానీ దేవుడు నిజంగా మనని మంచిగా తాస్తూ మన దేవునికి మరి మనడు దేవుని స్తుతించవాలి, మనకి వందనా కూడా మనడు కెత్తవాలి. మరి నేను కూడా మనడు వాకింగ్ క్యాన్స్ కాడ మనడు యోవాను కుశల్ కాబట్టి నుంచి మనడు క్యాన్సర్ మీనాడా మీకు అర్ధమాసం నన్ను అనుకుంటున్నాను. ఒకవేళ అర్థమయ్యకపోతే మీరు కామెంట్ రాసాటి మళ్ళా కేయితం మా చదివి మా కేయితం నేను కూడా ఓడుకడు మనడు యోవాను కుశల్ కాబట్టి నుంచి కొన్ని మాట మా ఓడుకడు. మొదటి అధ్యాయము యోవాను కుశల్ కాబట్టి మొదటి అధ్యాయం మన ఓడుకడు వచ్చినాము 29 నుంచి 34 వరకు 29 నుంచి 34 వరకు యోవాను కుశల్ కబురు 1వ అధ్యాయము 29 నుంచి 34 వచ్చిన వరకు మనం ఊడక్కడ నన్న భాషత నన్న ఊడిననిగా మీరు ఊడటి 29 వచ్చిన నన్ను చదువుతాను. అంటే మరుసటి రోజు యేసు యోవన్నగ వాదనస్కే యోవను ఓని ఊడి ఇద్దో లోక పాపోతిని తీసి వాటనంగి దేవుడు రోతకాడే వత్త గొర్రెపిల్ల ఈండే నా పెరికే ఒక మనసుండు వాసనుండు గోని ఓడు నాకన్నా గొప్ప వాడాస్ మినో ఇంజి ననకెత్తదు ఈండే ఓండు బేలంటోండో ఇంజి నన్న కూడా పున్నకుంటే మొత్తం గోని దేవుడి జనమత్త ఇస్రాయేలింకి ఓనిని తోపిసనంకి నన్న వాసి ఏతే బాప్తిసం ఇస్తున్నాను ఇంజికెత్తో అస్కే శుభ్రంగా మందని ఆత్మ ఎవరో పావురం తీస్తే ఆకాశం నుంచి దిగివాసి ఏసిని తోటే మత దాని గురించి ఓండు సాక్ష్యం కెత్తో ఓండు బేలంటోండు ఇంజి నన్న కూడా పున్నకుంట మొత్తం గోని ఏతే బాప్తిసం మీదనంకి నాని రోత్త దేవుండు ఇలా కెత్తో బేనోని పుర్రో శుభ్రం మందని ఆత్మ డిగ్గివాసి ఓని తోటే మందనద్దు నిమ్మ ఊడితిను ఓండే శుభ్రం మందని ఆత్మతోటే బాప్తిస మీతో దేవుండు కెత్తదు ఈనవుటే జరగతే ఇంజి నన్న ఊడి ఈండే దేవుటి మర్రి ఇంజి నన్న సాక్ష్యం కెచ్చనాను. దేవుడు ఈ మాట దీవిస్తూ మాటిగా ఊడ్కు బాత మాట ఊడకు యోవాను యేసుక్రీస్తు గురించి కెచ్చనం. ఇక నేను మనడు 3 మాట మన క్యాన్స్ కడ దీటే మొట్టమొదటిగా మన బాత్కి వేస్తారు ఎత్తుకు మరి యేసు దేవుడి గొర్రెపిల్ల యేసు దేవుడి గొర్రెపిల్ల అయినది మనడు కేంచుతాడు. నాడు తర్వాత ఇంక 2 మాట కూడా మన క్యాన్స్ కడ మరి యేసు దేవుడి గొర్రెపిల్ల అయిందని అంశత్వం ఆడు ఊడ్కు మరి బేల మరి యేసు క్రీస్తు ఉండు దేవుడి గొర్రెపిల్ల అత్తో గొర్రె మన ఊడ్కు గొర్రె గురించి మన ఊడ్కు చాలా విషయం మనం తిరియొచ్చు. గొర్రె చాలామంది బాత్తివరం అంటారు, అవికితారు అవికి దానిని బలీశ్వరం అంటారు. వాళ్ళకి మన బైబిల్ దగ్గర ఊడ్కు చాలా పుస్తకాన్ని మనడు ఊడితాడు, బేల ఊడితాడు. గొర్రె పిల్లల గురించి మనం ఊడితాడు, వాటిని నవ్వకటం వాటిని బలిందని ఈదటము మనడు ఊడితాడు. మరి మొట్టమొదటిగా మనడు ఆది కాండం నుంచి మనడు ఊడరమంతాడు. మరి గొర్రె పిల్ల తిని ఒక బేల వాడుతారు ఊడరమంతారు. మరి అస్కటి ప్రజ ఒక బాత్తు ఉన్నారు ఎత్తుకు గొర్రె మేకని ఓరు బలిదున్నారు బరితుకు ఒక పాపని గురించి ఒక పాప సెమిస్ భారత వాళ్ళు బలిదున్నారు అనమాట. అలాంటి ప్రజామత్రం అనమాట. మరి మున్నే మాడు ఆది కాండ ఊడుకు 3వ అధ్యాయం అయితే అవ్వాదం పాపం తుంక్తస్కే ఊరికి మరి ఆ తోలే గొర్రెపిల్ల తోలు మరి దేవుడు ముచ్చుతుండాలి. ఒక గుడాయిలో కూడా మత్తారు, ఒక సిగ్గువత్తు ఊరికి ఒక పాపం తుంక్తస్ ఒక సిగ్గువత్తస్కి దేవుడు మరి 3వ అధ్యాయం మాడు ఊడుకు మరి ఆ గొర్రె లేదా మేకతోలు వాడు ముస్తడుకు మాడు ఊడితాడు. అగా నుంచి మొదలెత్తే గొర్రె పిల్లల గురించి కెత్తనది అగా నుంచి మొదలెత్తే
తర్వాత మనడు బెగ్గుడు తెరుతుకు నన్ను చాలా రాసి మీదగా నన్ను కొన్ని గీతానన్న మరి మనకు సమయం వెళ్ళా కాబట్టి. తర్వాత ఇంకోటిసారి మన బెగ్గుడు తెరుతుకు ఆదికాండము 22వ అధ్యాయం మనం ఊడతాడు. ఆదికాండం 22వ అధ్యాయం ఎత్తుదాడు బాధం అంతే మీ అందరూ తెలుసు వద్దు. మరి అబ్రహాము ఇసాకు గురించి మంతాడు. మరి అబ్రహాము ఓని మర్రిని ఇసాకిని మరి దేవుడు బెస్కత్కు మరి ఇసాకిని బలి మీద తలిపితాడో అబ్రహాం తీసోసరు మనతో ఒక గుడ్డ దగ్గర తీసోసరు మనతో. మరి దేవుడు అబ్రహాం విశ్వాసం బెచ్చడి మీద ఏం జరగండు మరి పరీక్షిస్తారు మనతో. అలాంటి దేవుడు బెస్కత్ కెత్తాడు అబ్రహాంకి. అబ్రహాము ఇసాకిని తీసోసరు మనతో. మరి 6 నుంచి 8 వచ్చినా మనం వీడుతాడు. ఇసాకు అబ్రహాము మరి ఎవరు అంజరు మనతో అసకే ఇసాకు తలిపితావు అయ్యా మరి ನಿಮ್ಮ బలిత్తినిగా మరి కిస్సు మిందే మరి వెరికి కూడా మినా కానీ గొర్రె వత ఇల్లవా ఇందు తలిపితావు. అసకే అబ్రహాంకి ఈత కదా మరి దేవుండ ఈతో మనకి ఓడే ఈతో ఇంజరికి ఈత ఊడట. అసకే మరి దేవుడికి ఎత్తడిగా అబ్రహాముని మర్రిని బలిదలు జరుగుండు కసరు తీసి మరి ఇలా అవకరు మత్తస్కే బలీసర్ మత్తస్కే దేవుడు వద్దు వింజరే కేతో ఆపి ఆ గూడాగా గొర్రె మీద దాని బలి కేత ఈ గూడుకు మరి దేవుడు మన విశ్వాసని ఊడుతో వాళ్ళకే మరి దేవుడు ఇక మన బాధుడు తెరతుకు ఒక గొర్రె బలి ఎత్తే ఇత్తది మనం ఊడితాడు. ಬೇನೋನಿ ಸ್ಥಾನದ ಬಲಿ ಹತ್ತಿದ್ಕು ಇಸಾಕಿನ ಸ್ಥಾನದ ಗೊರ್ರೆ ಏನಂದ್ರೆ ಬಲಿ ಹತ್ತತ್ತು మన ఊడూరు మీద నుంచి వాళ్ళకే మన ఊడుకు నిర్గమకాండతో మన ఊడతారు 12వ అధ్యాయం నిర్గమకాండ ఊడుకు మనడు పస్కా పండుగ మంతే పస్కా బలి మంతే అసలు ఇస్రాయేల్ ప్రజ మరి మోసే మనతో మరి ఇస్రాయేల్ ప్రజా మంతరు ఊరు మరి ఐగుప్తు దేశం నుంచి ఊరు మరి దేవుడు పాలిస్తున్న దేశం దెమ్మిరావు మరి పాలస్తీనా దేశం దాయవాలి దానికి అన్నకు మున్నే చాలా మరి గత్తరి వాసం అంతే చాలా రోగవత వాసనం అంతా రకరకాల వాసనం అంతా మరి దేవుడు బాతుకు మరి ఐగుప్తు మందని చాలామంది లోతే కుటుంబంతే మొదటి మున్నె పుట్ట ప్యాకులోరిని మరి సాధ్యంగా జరి దేవుడు ఊడరమంతారు. అలాంటికే ఇవి బాత్కి ఎత్తుకు దేవుడు బాత్కి అయితే ఎత్తుకు మరి బేనడత్కు గొర్రె నెత్తురు ఓ లోతుకి పూయిస్తారు. లోతే మరి తలుపు అంతే కదా తలుపు పూయిస్తుండవు వారందరూ బతుకుతారు. ఆ నెత్తురు బేనది పూసుండవు వారందరూ డొల్లి ఎత్తారు దేవుడు అనమాట. వాళ్ళకే ఇస్రాయేల్ ప్రజలందరూ బాత్కి ఎత్తుకు ఓ నెత్తురు పూయిస్తారు లోతుకి అనమాట. దర్వాజా అంతే కాబట్టి తలుపు అంతే కాబట్టి ఆ దర్వాజా తాగ నెత్తురు పూజిస్తారు. అసకే దేవుడు మరి ఐగుప్తు దేశం మన చాలా మందిని ఐగుప్తారు కానీ మరి ఇస్రాయేల్ ప్రజ ఓరి పిల్ల మరి ఊరందరూ బతికేమంటారు బతుకు దేవుడికి ఎత్తడిగా ఓరు బలీసి ఆ నెత్తురు ఓరి పూసి మొత్తారు కాబట్టి వాళ్ళకి మరి యెషయా గ్రంథది కూడా మనం ఊడుతాడా యెషయా గ్రంథ బాధ ఊడితకు 53వ అధ్యాయం మనం ఊడుతాడా గుర్రె పిల్లది గురించి వాడు బేలా బలత్తో ఇందులో మాడు ఊడుతాడా దాటి కూడా చాలా విషయం ఊడుతాడా యేసుక్రీస్తు గురించి మనం ఊడుతాడా వాడు మన పాప గురించి బేలాడొల్లి ఎత్తాం వాడిని దంచుతారు వాడు ఉర్ర మాట కూడా తిరిగిల్లో వాడిని చాలా రకాల ఇబ్బంది పడుతారు హింసిస్తారు అన్ని తొంగుతారు కానీ ఒర్ర మాట కూడా వాడు తిరిగిలో ఇస్తాడు మనడు దీంట్లో ఊడరమ్మంతాడు అనమాట. ఇలా మనడు చాలా ఊడుతాడు అనమాట. అసకే ఊరలే ఓరు పాప సిమెస్ బరదవలించాలి ఓరు రోజుకి వెరువరటి ములుపొరటోరు బలిదవలాలి గొర్రెకి మరి ఊడటి మీరు సంవత్సరానికి బెచ్చకైతే ఊడటి మీరే రోజుకి వెరువరటి ములుపొరటికి అలా బలీశ్వరం మత్తుకు ఇస్రాయేల్ ప్రజ మా సంవత్సరం బెచ్చరైతే అయితుకు నన్ను లెక్క దుంకుతాను ఇది అబ్రహాం దినానికి మన లెక్క వాడుకు మరి అబ్రహాం బేసిక మొత్తం ఎత్తుకు 1400 ఏళ్ళకి మున్నే మొత్తం యేసుక్రీస్తు మరి దేవుడు ఈ భూమికి వాదన మున్నే 1400 ఏళ్ళకి మున్నే అబ్రహాం మొత్తం మరి 1400 సంవత్సర
మన లెక్క దొంకు రోజుకి రెండు గొర్రె బలి ఇస్తాడు. లెక్క దొంకుమన్నాడు 10 లక్షల పైనే ఉంది ఊడటి 10 లక్షల పైనే ఊరు బలిస్తాడుగా మనకి ఊడరు మీనాడు. కాబట్టి ఇలా లోకాతే ఊరు బలి ఈశ్వరికి మొత్తం మరి అదే ఇంజ యోవానికి వచ్చినావు కదా బాతకి వచ్చినావు లోకాతే పాపతిని తీసి వాటినాకి ఈసారి ఊడేటికి వస్తావు ఊడేటి ఓడు యోవను బాతకి వస్తావు ನಾನು ಸವಿತಾನೆ ಮಲ್ಲ ಇದು ಲೋಕ ಪಾಪತಿని తీసి వాటినాకి దేవుడు రోతకడే వత్త గొర్రె పిల్ల ఈండే ఎందుకు వచ్చిన ఊడటి లోక పాపతిని తీసి వాటినాకి మరి వత్త మరి గొర్రె పిల్ల ఈండే ఎందుకు వచ్చిన ఊడటి ಬೆಸ್ಕೋ ಅಬ್ರಾಮಿನಿ ಇಸಾಕ್ ತಲುಪ್ತೋ గొర్రెపిల్ల భేదం ఇంజే ఊడటి అస్కటి ప్రశ్నకి జవాబు ఇంజే మరి యోవానికి వచ్చిన ఊడటి వాడు బేండలే ఆ గొర్రెపిల్ల బేండలే యేసుక్రీస్తు ఊడటి. చాలామంది బలీశ్వరం మొత్తారు వారి పాపకి గురించి అయినా వారి పాప దాయిಲ್ಲ దేవుడు అలాగే బాధ్యత దేవుడికెత్త మాట బాధ్యతకు నన్ను తోపిస్తాను దొరికెత్త గొర్రె పిల్లతి నన్ను తోపిస్తాను ఇತ್ತು దేవుడు ఆ రోజుకెత్త దేవుడు అదే విధంగా తోపిస్తున్నాడు ఊడటించి అదేవిధంగా యేసుక్రీస్తుని ఈ లోకతికి రోక్త మరి మన పాపద గురించి లోక పాపద గురించి ఓడు మరి ఆ శిలోదపుర బలి అదనంకి ఓండు ఈ లోಕತೆ రోక్ತ ಓಡು ಅಸ್ಕೆ ಅಬ್ರಹಂ ಬಲಿದನಸ್ಕೆ దేవుడు ఆపుతా కానీ ఈసారి దేవుడు ఆపిల్లో ఆ శిలోదపుర ఓండు బలెత్తో నా గురించి నీ గురించి మన పాపకని గురించి ఓడు బలెత్తో ఉండు శిలోదపుర డొలి ఎత్తో ಒಂದು ಸಮಾಧ ತುಂಬ್ತಾರು తర్వాత 3 రోజులు ఉండు మళ్ళా ಒಂದು ತ್ಯಾತ್ತ ಊಡಟಿ ನೆತ್ತರು ಒಂದು ಕಾರಿಸ್ತೋ ಅವ್ರು ಗೊರೆ ಪಿಲೆತ್ತು ಬಲಿ ಬೇಲ ಇತ್ತರು ಹೊಸ್ಕೆ ಅದೇ ಗೊರೆ ಪಿಲ್ಲ ಏನು ಬಲಿ ಎತ್ತೋ ఊడటి నెత్తురు కారుస్తూ మన పాపకి గురించి లోకದ అందరి గురించి 2 అయ్యో 20 అయ్యో 3 అయ్యో మరి అన్ని దేశ అన్ని లోకమంతా లోకದ మందనే ప్రతి మనిషి గురించి ఉండు నెత్తురు కారుస్తాం. బైబిల్కి వచ్చిందే అందరూ పాపం తుంగి మినరు కాబట్టి అందరూ పాపం తుంగి మినరు ఇద్దరు బైబిల్కి వచ్చాం. మరి దేవుని మహిమ ఓరు పొందటం పిల్లలు బైబిల్కి వచ్చాం ఊడండి. మరి బలి ఎత్తుకు బాధ్యత అయితే పాపం ఎత్తది దైతే మరి పరిశుద్ధ నెత్తురు మరి శుభ్రమంద నెత్తురు ఇల్లకుండా మన పాప దేతకే అన్నం నేను బెచ్చుకు గొర్రె బలి ఎత్తుకనా బెచ్చుకు మేక బలి ఎత్తుకనా మరి మన పాప పోయింది ನಾವು అన్నం జ్ఞానతరగు చాలామంది ఈశ్వరం అమ్ముతారు మనకు కూడా మన ఊడరం అంటారు ఓరు బెచ్ రోజుకి ఈతారు అలా బెచ్ గొర్రె ఎవరు ఈతారు ఒకవేళ 70-80 సంవత్సరాలు వాళ్ళు బతుకు బెచ్ గొర్రెని ఎవరు మరి అలా బలీశ్వరం అంటారు కరెక్ట్. అందుకనే దేవుడు ఈ లోకతికి ఓండే ఒక గొర్రె పిల్లగా మరి బలి ఆదని ఒక గొర్రె పిల్లగా మరి యేసుక్రీస్తు వత్తం వాసి ಆ ಶಿಲೋದಪುರಗೊಂಡು ಬಲಿ ಎತ್ತು మరి ನಿಮ್ಮ తెలుసుకుంటేనే మరి గొర్రెపిల్ల మేక ఇంకా బాధత్కన ఆ బలి ఇరటం వల్ల మన పాప అన్నోంజ నిమ్మ తెలుసుకుంటే మంచిదే. వాళ్ళు తెలుసుకుంటూ పోతే నేండే నీ పాపను గురించి ఓనని మరి ఓన గొర్రనేమ్మా ఓన ఒప్పుకునేమ్మా మరి నా గురించి నీ గురించి ఓండే నెత్తురు కారుస్తావు ఓండే బలి ఎత్తావు అలాంటి దేవుడు మనకు మినో మరి ఓనకు వరా నేనే బతుకోండి రచన అయితో ఈ పాప బతుకు నుంచి మనం దూరం తింగితో మనని శుభ్రమందిన ఆత్మ మనకి ఈతో శుభ్రమందిన జీవితం మనకి ఈతో ఇంకా మనకి చావిత్తదు మనం బైబిల్కి వచ్చిందే మరి మన పాపత వల్ల వత్త జీతం బాధ్యతకు మనకి సావత్తే ఆ సావిత్తది తీసివట్నం సావు బాధ్యానికి ఎత్తుకు మన ఆత్మకి ముఖ్యంగా సావు మింది మన పాప దుమ్తారు కాబట్టి మన ఆత్మీయత డొల్లి ఎత్త మున్నాయి కాబట్టి ఓన వత్కు ఓడు ఆ సావు నుంచి వాడు విడిపిస్తూ ఉండు ఓ నెత్తురుతోటి మన ఆత్మ మన పాప శుభ్రమైత వాడు భార్య కూడా బలి ఎత్త దేవుడు ఉండే. కాబట్టి యేసు దేవుడు గొర్రెపిల్ల అయిన మనం ఊడతాడు మరి ఉండే మరి మన పాపకి శాఖ వాడు బలి ఎత్త
ಓಣೆ ಬಲಿಯತ್ತ మరి ఇంకా ಬೇನೋ ఈ లోకతే ಬೇನ కూడా బలి ఆదిల్లు ఓండే బలి అత్తాం మన గురించి ఒర్రో కూడా అలా ఓ నెత్తురు బేన కార్చిల్లో ఇంతవరకు బేన కార్చిల్లో మరి అలా ఓడు బలి అత్తావు అసలు నెత్తురు కారస్తూ ఉండు అచ్చో మంచి దేవుడు మరి మనకు వినో మరి మొదటి మాట మనం ఓడతాడా రెండో మాట మాడు ఓడుకు మరి యేసు గొప్పవాడు అని మనం ఓడతాడు రెండోది మరి యేసు గొప్పవాడు నన్ను చదవనాను యోవను కుశలు కాబట్టి 30 నుంచి 31 వచ్చిన చదవనాను నా పేరుకి ఎవరో మనసుండు వాసనుండు గోని ఓండు నాకన్నా గొప్ప వండాల్సి మినో ఇంజి నన్న కెత్తదు ఇండే ఓండు బేలంటోండో ఇంజి నన్న కూడా పున్నకుంటే మత్తాన్ గోని దేవుడి జనమత్త ఇస్రాయేలికి ఓనిని తోపిసనానికి నన్న వాసి ఏత్తే బాప్తిసం ఈసనానికి ఈసనాన్ని ఇంజి కెత్తో ఒకటి యోవను సాక్ష్యం గురించి మన క్యాన్స్తాడు యోవను జీవితం గురించి మన క్యాన్స్తాడు అదే వానికి వచ్చాను బాధికచ్చనుడిగా మరి నాకన్నా గొప్పవాడు నా పేరుకి ఎవరు మనసుండు వాసనుండు వాడు నాకన్నా గొప్పవాడు వాడు యేసు మరి దేవుడి గొర్రెపిల్ల ఉండే మరి బలి అత్త గొర్రెపిల్ల ఉండే ఏం మనం ఓడతాడు ఇంజి ఉడుకు ఓడే గొప్పవాడు ఓడే గొప్పవాడు దగ్గరికి వచ్చినాం అవును ఓడే గొప్పవాడు అందుకని ఇంజరికి వాడు వాని గురించి తీరేనాడు అన్నాడు మా నోడుకు మరి క్రీస్తు పూర్వం క్రీస్తు శకం చదవరు మంత్రం అన్నాడు వాడు బయట చదువుతాడు తర్వాత బయట అందరూ అలా కెచ్చుకుంటారు మొత్తం భరత్కు వాడు చాలా గొప్పవాడిగా మొత్తం మరి వాడు పొలం నుంచి వాడు దిగి వస్తాం దేవుడిగా వాడు మీద కాబట్టి వాడు చాలా గొప్పవాడు వాడు చాలా ఆశ్చర్యపని వాడు తుంపుతాం ముఖ్యంగా మొట్టమొదటి బాగా తుంపుతావు భూమి ఆకాశం తుంపుతావు వాడు తర్వాత అన్నీ మొక్కేవాడు తుంపుతావు తర్వాత కీకేవాడిని తుంపుతావు మరి మనుషుర్కిని అందరిని ఓడే తుంపుతావు ఓడే గొప్పవాడు తర్వాత బెస్కత్కు వాడు తుంపుతాం మనుషులు పాపం తుంపుతారో ఆ పాపత గురించి మరి ఓండే బలియాదనానికి గొర్రెపిల్లగా ఓండే డిగ్గి వస్తారు లోకత్కు వాడు చాలా గొప్పవాడు అలాంటి దేవుడు మనకు వినం ఈ లోకత మరి ఆ దేవుడు కొన్ని గొప్పవాడు బేనో ఇల్లో దేవుడు మత్తు కొరండే మందవాలి ఒరండే దేవుడు మందవాలి భరత్కు ఒరండే తుంగాలితో బాత భూమి ఆకాశ తుంకన ఇంకా బాత తుంకన మంచి తుంకన ఒరండే తుంగాలితో దేవుడికు అచ్చు గొప్పవాడు అచ్చు మరి చాలా అధికారం అందనవాడు కాబట్టి ఓడు మాత్రమే అన్ని తుంగాలితో కాబట్టి దేవుడు ఒరండే మందవాలి మరి అలాంటి గొప్ప దేవుడు మన ఊడుకు మరి బైబిల్ తూడుకు చాలా విషయాలు రాసేమిన ఒరండే దేవుడిని రాసేమిన మరి ఆ దేవుడు అన్ని తుంపుతుంది మనడు అన్ని మనడు ఊడితాడు అదీటే మరి ఈ లోకత్కి కొత్త దేవుడు ఓణేంజరు మనం ఊడితాడు మొట్టమొదటి మనం చదువుతాడా మనడు ఒకటో మన ఊడినప్పుడు చదువుతాడా ఈ కుశలి కబురలే మరి తుంత గొప్ప గొప్ప పనుగు ఆశ్చర్యపరంగా ఊడి మరి ఓండే దేవుడు మరి ఓండే మనకి మంచి జీవితం ఈతో ఓండే రచన మనకి ఈతో మనం నమ్మవాళ్ళంజరే రాసి మిగలాలి అలాంటి దేవుడు మరి యేసుక్రీస్తు దేవుడు ఇంజరే మనడు మరి ఊడనన్న అలానే మరి నన్ను ఇంకొక మాట మూడో మాట కేతను సమయం వెళ్ళే కాబట్టి అన్న తొందర అందనాను మూడో మాట నన్ను కేతను మూడో మాట మన ఊడుకు యేసు మరి దేవుటి మర్రి యేసు మరి దేవుటి మర్రి ఓండు నన్న సవితనేక యోవను కుశలి కాబట్టి సవితన్న మరి 32 నుంచి 34 వరకు నేను చదువుతాను అస్కే సుబ్రహ్మణ్యం అందిన ఆత్మ ఒక పావురం తీస్తే ఆకాశం నుంచి దిగివాసి ఏసుని తోటే మత్త దాని గురించి ಒಂದು ಸಾಕ್ಷ್ಯಂ ಕೆತ್ತೋ ಒಂದು ಬೇಲಂಟೋಂಡು ಇಂಜಿ ನನ್ನ ಕೂಡ ಪುನ್ನಕುಂಟ ಮತ್ತಾನ್ ಗೂನಿ ಏತ್ತೆ ಬಾಪ್ತಿಸಂ ಇದನಂಕಿ ನಾನಿನ ರೋತ దేవుడు ఇలా ಕೆತ್ತೋ ಬೇನನು ಪುರ ಸುಬ್ರಹ್ಮಣ್ಯನ ಆತ್ಮ ಡಿಗ್ಗಿವಾಸಿ ಒಂದು ತೋಟೆ ಮಂದನದ್ದು ನಿಮ್ಮ ಊಡಿತಿನೋ ಓಂಡೆ ಸುಬ್ರಹ್ಮಣ್ಯನ ಆತ್ಮತೋಟೆ ಬಾಪ್ತಿಸಂ ಈತೋ దేవుడు కెత్తదు ఈ నౌటే జరగతే ఇంజి నన్న ఊడి ఈండే దేవుడు మర్రి ఇంజోరే ఇంజి నన్న సాక్ష్యం కెచ్చన ఓల్డ్ మరి సుబ్రహ్మణ్య ఆత్మ గురించి కెచ్చోరే ఆత్మ డిగ్గివత్తి కెచ్చోరే మరి ఓడు తుక్త ఓడు ఊడ్తా మరి అది ఆత్మ డిగ్గివాదటము తర్వాత దేవుడి మాట వాడికి వేస్తా అవన్నీ ఊడి వాడికి కెచ్చను దేవుడి మాట కెత్తదు ఈ నౌటే జరగతా ఇంజి నన్ను ఊడి ఈండే దేవుడు మర్రి ఇంజి నన్ను సాక్ష్యం కెచ్చనాన్ని కెచ్చను నిజంగా ఊడుకు
మరి ಓಂಡೆ ದೇವ್ಡು ಮರ್ರಿ ಓಂಡೆ ದೇವ್ರಿಗೆ ಮತ್ತೋ ಓಂಡೆ ದೇವ್ಡು ಮರ್ರಿಗ ಈ ಲೋಕಕ್ಕೆ ಒತ್ತೋ ఓండే వత్తో మరి మత్తయి కుశలి కాబట్టి కూడా ఇలా రాసిమంతే ನಾನು చదువుతాను ఒకసారి సదుకీగ తప్పేత దేవుడు కూడా సాక్ష్యం కచ్చరమంతో అస్కే శుభ్రంగా మందిన ఆత్మ ఒక పావురం తీస్తే ఇది 1వ అధ్యాయము 32-33 వచ్చిన అస్కే శుభ్రంగా మందిన ఆత్మ ఒక పావురం తీస్తే ఆకాశత నుంచి దిగివాసి ఏసునితోటే మత దాని గురించి ಒಂದು సాక్ష్యం కెత్తో ಒಂದು ಬೇಲಂಟೋಂಡು ಇಂಜಿ ನನ್ನ ಕೂಡ ಪುಣ್ಣಕುಂಟ ಮತ್ತನ್ ಗೋನಿ ಏತ್ ಬಾಪ್ತಿಸ್ಮ ಇದನಾಕಿ ನಾನೇ ರೋತ್ತ దేవుండు ಈ ಇಲಾಖೆತ್ತೋ ಬೇನನು ಪೂರ್ವ ಸುಬ್ರಹ್ಮಣ್ಯ ಆತ್ಮ ಡಿಗ್ಗಿ ವಾಸಿ సేమిసటి నన్న మళ్ళా యోహన్ కుశలిగా చదివాను మత్తయి చదువుతాను క్యాన్సటి మత్తయి కుశలి కాబట్టి 3వ అధ్యాయము 16-17 వచ్చిన మనసు క్యాన్స్ కాదు 16-17 యేసు బాప్తిసం తీసుకుని ఏద్ద నుంచి ఒడ్డింకి ఏరనస్కే ఇద్దో ఆకాశం వీడియత్తే దేవుడు ఆత్మ ఒక పావురం తీస్తే ఓని పొర డిగ్గి వాదటం ఓని ఓడుతో అస్కే ఆకాశత నుంచి ఒక లేంగు వాసి నన్ను బాగా ప్రేమిస్తున్న నా మరి నిమ్మ నీ పొర్రో నాకు చాలా సంతోషంగా మిందే ఇంజరికెత్తావు చూడండి తప్పేత్త దేవుడు కూడా కరెంట్ అత్తే క్యాన్సటి ఇళ్ళకి నన్ను కంటిన్యూ తింగితాను తప్పేత్త దేవుడు మరి ఓనుగురు ఏసుక్రీస్తు ಕೆಚ್ಚನ ಬೆಲ ನನ್ನ బాగా ప్రేమిస్తాను నా మరిని నిమ్మ నీ పొర నాకు చాలా సంతోషంగా మిందే ఏం జరే ಕೆಚ್ಚನ ఓడాటి ఇక సాక్ష్యమూరు తప్పెత్త దేవుడికి వచ్చున వాళ్ళకే సుబ్రహ్మణ్య ఆత్మ ఒక పావురం తీస్తే వస్తే మరి యేసుక్రీస్తు కూడా మినం ఊడటగా ఇతుకు మువ్వురు మినోరగ్గ మువ్వురు మరి మువ్వురు ఎత్తుకు మరి మువ్వురు దేవుడికి అయ్యేవారు ఒరండేగానే ఒక 3 విధాలు మినోరు తప్పెత్త దేవుడు మరి మరియత్త దేవుడు మరి ఆత్మ దేవుడు ఇస్తాడు ఒక 3 విధాలుగా ఒక మినోరు ఒక ముగ్గురు ఒరటే మాడు త్రియేక దేవుడి మనడు కేతాడు త్రియేక దేవుడి మనడు కేతాడు మరి అలాంటి దేవుడు మరి ఒండు బేనో యేసుక్రీ మరి దేవుడు మర్రి ఓండు దేవుడు మర్రిగా ఈ లోకానికి దిగి వస్తా ఉండు మరి ఓండు మరి దేవుడిగా వతుకు మనడు ఓండు ఊడాలాడు మన ఊడాలాడు అందుకనే వాడు మరి 100% మరి మనిషిగా మరి 100% దేవుడిగా మరి ఈ లోకకు వస్తావు దేవుడు మర్రిగా ఈ లోకకు వస్తావు మరి దేవుడు మర్రి ఎత్తుకు వాడు దేవుడే బరిత్కు అసలు ఈదుర్కు ఇస్రాయేల్ ప్రజలు అందరూ ఊడరు మొత్తరు రచ్చకుండా వేయితో మెసాయ వేయితో అని ఊడరు మొత్తరు దేవుడు మర్రి వేయితో అని ఊడరు మొత్తరు వాళ్ళకే మరి దేవుడు మరి దిగి వస్తావు ఆ మెస్సాయాన్ని మరి బాప్తిసం మీద యోహాను అందరు పరిచయం తొంగుతావు మరి యేసుక్రీస్తే దేవుడు మర్రి ఏం జరే మరి ఓండే దేవుడు గొర్రెపిల్ల ఏం జరే మరి లోక పాపతి నుంచి రచించిన దేవుడు ఓండే ఏం జరే మరి అందరికీ పరిచయం తొంగుతూ ఊడటి మరి ఓండే దేవుడు మర్రి ఓండే మెస్సయ్య మరి ఓండే రచ్చకుండుగా మాడు ఊడతాడా మాడు ఓడతాడు రచ్చకుండుగా మాడు ఓడినాడించే మరి 3 మట మనకి వేస్తాడా నన్ను ముగిస్తాను తొందరగానే కరెంట్ లే కాబట్టి మొదటిగా మనకి వేస్తాడా యేసుక్రీస్తు దేవుడు గొర్రెపిల్ల ఇంజరు మనకి వేస్తాడా రెండోదిగా వాడు చాలా గొప్పవాడు ఇంజరు మనకి వేస్తాడు మరి మూడోదిగా వాడు మరి దేవుడు మర్రి ఇంజరు మనకి వేస్తాడు మరి రాజ్యం పుడతా మర్రి వాడు రాజు అవుతాడు అయ్యండి వాళ్ళకి దేవుడు మర్రి ఇలా వాడు దేవుడే వాడు మాడు మిగతా కుశలు కాబట్టి మాడు ఊడుకు వాని సిలువ వాటర్స్ కూడా వారు పెద్ద పూజలు తలుపుతారు నేను దేవుడిని ఎత్తుకు నువ్వు దేవుడి మరిని ఎత్తుకు అవును నేను మీకు ఎత్తానికి దేవుడి మరిని ఎత్తస్కే వాడు ఓని కూసం అంగీ మొత్తం వాడు ఈగీతో గట్టిగా భరత్కునేమా మరి దేవుడినేమో అవమానిస్తాను మరి మేము దేవుడి సమానం తుంకుట్టినేమేం జరిగాడు కోపం అవుతావు పెద్ద పూజారి ఇంక ఊడటి అందుకనే వాడు మరి నిజమత దేవుడు ఓండే మరి నిజమత దేవుడు ఓండే మరి దేవుడు గొర్రెపిల్ల ఓండే మన పాపకు శాంక మరి బలెత్త గొర్రెపిల్ల ఓండే నన్ను చిన్న ನಾನು ಕ್ಯಾನ್ಸ್ತಾ ಅವರ ಪಾರ್ಶ್ವಕತೆ ಕ್ಯಾನ್ಸ್ತಾ ಚಿನ್ನ ನಿಜಂಗ ಜರುಗ್ತಾ ಅವರ ಸಂಘಟನೆ ಕೆಚ್ಚಿನ ನಾನು ಮುಗಿಸ್ತಾನೆ ನನ್ನ ஒரு நாரு ஒரு வேறு தேசத்தில்
ಆಗ ಗುರ್ರೆ ಮ್ಯಾಚ್ చాలామంది గుర్రె మ్యాచ్నವರು మత్తుರಲ್ಲಿ ಅವ್ರಿಗೆ చాలా గొర్రె మినకల్లే ಅವ್ರಿಗೆ చాలా గొర్రె మినా కాబట్టి ஒரு ಬಾತುಂಗ್ ಎತ್ಕು మరి గుర్రద ಪುರ ಅಂಜೋರೆ ಆ ಗುರ್ರೆ ಮ್ಯಾಚೋರೆ ಅವರು ಮಂದನರಲ್ಲಿ ಹೊರಗ మరి తుపాకుడు మందనದಲ್ಲಿ మరి పేల్చడానికి మరి జంతు బత స్థితికు మరి పేల్చడానికి తర్వాత బతని ఇంకా వేరే వేరే బత వాసి గొర్రె పిల్ల దూరం మతుకు పేల్చడానికి మందనవ్వాలి ఒకసారి భారత్ వాళ్ళకే ఒకసారి ఒక పెద్ద గద్ద వత్తలు తినడానికి గద్ద వాసి మెక్కరు మత్తలే గొర్రె పిల్ల బెగ్గమైన మెక్కరు మత్తలు మెక్కరు మంచి ఊడి ఆ గద్ద బాత్రూమ్ తిత్తుకు వచ్చిన గొర్రె పిల్లకి గట్టి పెట్టి పేదలందరి మీదే అంక పేదలే ఆ గొర్రె పిల్ల తినాలని సరే ఆ గొర్రె పిల్ల దగ్గరికి అంచోరు మిందాలి ఆస్కంగా వీడు చాలా చాలా దూరకు మత్తారు వీరు గొర్రెకి కాపలతో మత్తోరు ఊడి దాని సాధ్యం వాళ్ళు గద్ద తింజోరు దాని దగ్గరికి అంజోరు మత్తారు వాళ్ళు ఎవరు దాయం వాళ్ళకల్లా ఎవరు ఊడతారలే ఆ గూడవానికి అన్ని గొర్రె ಬೇಗ దూరం దిమ్మెత్తా కానీ ఎవరు పెద్ద గొర్రె గమ్మత్తలే ఆ గొర్రె ఎవరు దగ్గర దాయవానికి ఆ గద్ద దెమ్మిర్తలే ఆ పెద్ద గొర్రె అక్కడ డొలియంజి మిందలే ಅದ್ ಕಡೆ ಊರಂಜರೆ అన్ని గొర్రె దెమ్మిర్తా గొర్రె పిల్ల కూడా వెళ్ళే ఈ గొర్రె పెద్ద గొర్రె బారి ఇగే బారి దాని ప్రాణ తీసుకుంటేద్దు అది ఊడవాలి గద్ద ఈ ముఖం అంతా అది కొడతాలి గద్ద మొత్తం రక్తం కైకంత రక్తం మొత్తం రక్తం అంతా సరే ఇందులో ఓరంజి గొర్రె తిని చూడడానికల్లే ఆ గొర్రె పిల్ల బొకతే గొర్రె పిల్ల మత్తలి బుడట ఆ గొర్రె ఆ పెద్ద గొర్రె బొకతే మరి గొర్రె పిల్ల మత్తలి ಇದಕ್ಕೂ ಆ ಗೊರ್ರೆ ಪಿಲ್ಲಕ್ಕೆ ಕಾಪಾಡ್ತೆ ಅದು ಕಾಪಾಡನಾಕಿ ದ ರಕ್ಷಿಸನಾಕಿ ಅದು ಡೊಲಿಯತ್ತೆ ಬುಡಟ್ అన్ని దెబ్బది తిత్తే అదును ఎదురుకి ఆరుస్తే అసలు ఎవరందరూ ఆశ్చర్యపడుతున్నారు అరే దాని సొంత పిల్ల గురించి ఆ గొర్రె పిల్ల గురించి అద్దు మరి ఆ గొర్రె ఎవ్వ మరి ఇచ్చో కష్టపడితే ఇచ్చిన ఎదురుకి ఆడుతున్నారు ఆశ్చర్యపడుతారు ఇలాంటి జరుగుత సంఘటన నేను క్యాన్స్తాను కాబట్టి నేను చెప్తాను అలాగే మరి నిమ్మనాలు కూడా మరి మనడు పాపం తుంపుతారు కాబట్టి మన లోపల పాపం మిందే కాబట్టి మరి నిమ్మనన్న కూడా డొలిదాయవాలి అసలు ఆ శిలల పర నిమ్మనన్న డొలిదావాలి కానీ యేసుక్రీస్తు అడ్డుగా వస్తాం ఓన్ అడ్డుగా వాసి ఓన్ డొలి ఎత్తాం ನನ್ನ ಡೋಲನಾಗ మరి ನಿಮ್ಮ ಡೋಲನಾಗ ಓಂಡು ಡೊಲಿ ಎತ್ತೋ ಓಂಡು ಗೊರ್ರೆ పిల్లలాగా ఓండు బలి ఎత్తాం ఓండు గొర్రె పిల్లలాగా ఓండు బలి ఎత్తాం ఓడాటి మరి పాత నిబంధన అంతా ఓరు రాస్తా ప్రవచన అవన్నీ ఓండు నెరవేరుస్తాం రచ్చకుండా ఓండి డిగి వస్తావు ఈ లోకత్కి దేవుడు మరిగా వస్తావు గొప్పవాడుగా మొత్తం మరి ఓరు గొర్రె పిల్లగా మన బలి ఏదైనా గొర్రె పిల్లలాగా ఓండు బలి ఎత్తాం ఓ నెత్తురు కారుస్తాం మరి నాడు నేను కొత్తగా నేను క్యాన్సర్ నేనైదు మరి యేసుక్రీస్తే నీ గురించి నా గురించి ఓండు ఆ శిలువ పర ఓండు మరి బలి ఆసక్తం 2000 సంవత్సరాల క్రితం ఓండు బలి ఆసక్తం నెత్తురు కారుస్తావు నిన్నನ್ನು బతికిస్తావు మరి ನಿಮ್ಮ ಬಾತು ತುಂಗನ ಅವಸರ ಇಲ್ಲ ಎಂಜೆ ನಿಮ್ಮ ಗೊರ್ರೆ ಇದನ್ನ అవసరం ಇಲ್ಲ మేక ಇದನ್ನ అవసరం ಇಲ್ಲ కొర్రు ಇದನ್ನ అవసరం ಇಲ್ಲ నీ పని బాతిత్తుకు నీ పాప ఒప్పుకుంచి నిమ్మ వాటిని విడిసిదటమే నీ పాప ఒప్పుకుంచి వాటిని విడిచేసి మరి యేసుక్రీస్తు దేవుడుగా అయింది నీ హృదయ తాసుకు ನಿಮ್ಮ బతికితే ನಿಮ್ಮ ಡೊಲಿ ಎತ್ಕನ నీ ఆత్మ మనకు మంతే ನಿಮ್ಮ ಡೊಲಿ ఎత్కన నిమ్మనన్న బేదోరు డొలి ఎత్తాడు కానీ మన ఆత్మ మనకు దైతే మరి ఆ రచన నీకు కావాలెత్తుకు మరి వేసినాక ನಿಮ್ಮ ವರ అన్నాడు ವರ ವಾಸಿ ನಿಮ್ಮ ಒಂದು ರಕ್ತ మరి ಒಂದು నెత్తుర్ది ನಿಮ್ಮ మరి శుభ్రపరదవాలి ನಿಮ್ಮ శుభ్రంతో ಒಂದು నెత్తురు అద్దే మరి ಒಂದು నెత్తురితే పాపం ఇల్లే ಒಂದು నెత్తురు పాపం ఇల్లే మన నెత్తురితో పాపం మిందే కానీ ಒಂದು నెత్తురు పాపం ఇల్లే ಒಂದು నెత్తురు మన శుభ్రం తుంగితే మనం శుభ్రం తుంగితే ఆ నెత్తురు మరి నిమ్మ కూడా మరి శుభ్రపరదవాలి నిమ్మ కూడా ఇప్పుడు మారు మనసు నిమ్మ ఏందవాలి మరి రచన నిమ్మ ఏందవాలి ఒకవేళ రచన ఏంది ನಿಮ್ಮ వినినే మతుకు ನಿಮ್ಮ మరి బాప్తిసి ఏదైనా యోగం లేక ನಿಮ್ಮ మరి దేవుడిని పశ్చింతమనినే నేను తలపను మరి మీ లోత్య మందిన వరకు నీ బంధువులకి నీ పక్కతోరికి అందరికి నిమ్మ కెత్తవాలి మరి పరిచయం తగ్గవాలి నిమ్మ మళ్ళీ దేవుడు మనకి మంచి సాయం తింగుతాం మరి అలాంటి దేవుడు మరి బలి ఎత్త దేవుడు గొప్ప మంది దేవుడు మరిగా ఈ లోకం అంతా దేవుడిని
మరి మనందరం నమ్మవాళ్ళని జరే మన ప్రార్థన తుంగన మరి దేవుడు ఈ 3 మాట దీవిస్తూ మరి వాదం వరం మళ్ళీ కలిక్కడ మరి ఇచ్చిసేపు మీరందరూ ఊడ్తిరి, చాలామంది లయ కూడా ఊడమినారు. అందరూ బట్టి నన్ను అందరికీ చాలా దేవుడి పేరు నన్ను వందనకి వచ్చిన నన్న జబనాలు ఊడుతో, తర్వాత వకీల్ రాజన్నలు, తర్వాత రవితేజ ఊడుతో, తర్వాత ఇంకా చాలామంది ఊడుతారు. ఇంకా ಬೇರೆ మున్ను ఊడుతారు. ఊరు కూడా నన్ను వందనకి వచ్చినాను. మీరు కూడా తెలుసుకున్నట్టు మరి యేసుక్రీస్తు దేవుడి తెలుసుకున్నట్టు ఉండే దేవుడి తెలుసుకున్నట్టు మనడు మరి ఈ రాయికిని రప్పకిని పూజిస్తాం అయ్యాం. వాటిని తుంపుతుండి వేడ ఓని మనం పూజిస్తాం. ఓని తెలుసుకుంటారు మనడు. ఈ లోకం మిందిత్తుకు దాని తుంపుతోడు మినో బేడవరో ఓని తెలుసుకుంటారు మనడు. కాబట్టి మీ అందరూ ప్రాంతం కట్టి మరి వాదన రోజుకుని కూడా వెన్నెలరీరా మరి మున్నటి దయవాలి. అందులో రకాల వాకింగ్ వచ్చున్నారు కాబట్టి మీరు కూడా మరి గురించి ప్రార్థనతో కాబట్టి ఇంకా మీ స్నేహితుడికి, తర్వాత మీ లోతురికి, పక్కతోరికి అందరూ మీరు కెళ్ళాటి. మరి ఈ వెన్నెలరీ కూడా మీరు లైక్తో కాబట్టి, మీరు షేర్తో కాబట్టి చాలామందికి వీటి గురించి కెళ్ళాటి. ఊరికి ఆందోళన ఎంజాయ్, చాలామంది రక్షణ పొందాలని మీరు కెళ్ళాటి. వారికి దేవుని రాగడం దగ్గర మీదే మళ్ళా వాసన దేవుడు ఈసారి బతుకు అందరినీ నమ్మతో అందరూ తీసుకొస్తే కాబట్టి అందరూ మీరు కెళ్ళాటి, అందరూ రక్షణ పొందాలని సరే అందరికి వెళ్ళాటి. దేవుడు మరి ఈ మాట దీవిస్తూ నన్ను ముగిస్తాను, చిన్న ప్రాంతంగా నన్ను ముగిస్తాను. దేవా నీ కొందరికి వచ్చానయ్యా, నేను బెచ్చు గొప్ప దేవుడినయ్యా. చాలామంది బలి ఇస్తారయ్యా. బెచ్చుకో గొర్రె, బెచ్చుకో మేక, రకరకాల బలి ఇస్తారు. ఆనాడు పాత నిబంధనలకు మా ముహూర్తం దేవా మరి అబ్రహాం బలి ఇసాకు తాగుతాడయ్యా. బేద గొర్రె పిల్లలు ఎంజారు. నేను మీకు ఎత్తిందేవా, నన్ను మీకు తోపిస్తాను, నన్ను మీ గీతంజరికి ఎత్తిందేవా. ఆ రోజుకి ఎత్తాటికి నిమ్మనేవా మరి బాప్తిజం మీద యోహాను మాట నిమ్మ మరి ఆన్సర్కి జవాబు ఎత్తిందేవా. మరి ఈండే యేసుక్రీస్తే లోక పాపతిని మోసనానికి వత్త గొర్రె పిల్లకి ఎత్తిందేవా. నీకు వందనాయికి వచ్చినానయ్యా దేవా. ఈ లోకది వాసినమా నాకు నాశయం కదా వసలపడ్డు లేని త్యాగుతున్నాయా దేవా. నీ నెత్తురు కారుస్తుందేవా దేవా. నీకు వందనాయికి వచ్చినానయ్యా. వాళ్ళకే దేవా నిమ్మ గొప్ప వాండుగా మత్తినయా. అనేక అద్భుత కార్యాలను తుంపుతుందేవా. మరి ఈ లోకతే అది అసలు ఈ లోకతే వాదటమే గొప్ప కార్యం దేవా. నీకు మెచ్చుకోవడానికి వచ్చినాను. వాళ్ళకి నిమ్మ దేవుడు మర్రిగా ఈ లోకత మత్తిందేవా. 100% దేవుడిగా మరి 100% మనిషిగా నేను మత్తిందేవా. నీకు మెచ్చుకోవడానికి వచ్చినాను దేవా. మరోసారి దేవా ఈ లైవ్ ప్రోగ్రామ్ కూడా నీకు అయితే అప్పగిస్తున్నాను. 100 రోజుకి కేంద్ర అందులో నక్కని నీకు అయితే అప్పగిస్తున్నాను దేవా. మరి చాలామంది రచన పొందడానికి మేము సాయంత్రం జరిగే ప్రార్థన ఏసు పేరు చెప్తున్నాను దేవా. ఆమేన్ ఆమేన్. అందరికి నాకు